ক্ষেত কৃষির সিজন আই গেছে এবং এই সিজনো বর্তমান সময়ত আধুনিক যুগো মানষে এই ধরনর মেশিন দিয়া হাল চাষ করইন বা ক্ষেত কৃষির বিভিন্ন ধরনর কাম করইন। আগর আগর যুগো মানষে হাল চইতা গরু দি বইস দিয়া, এখন তো আর ইতা যুগ নাই। এখন মানষে এই ধরনর মেশিন দিয়া হাল চাষ করে। এখন একটা মেশিন লইয়া শুধুমাত্র মানষে সাধারণত হাল চাষর কামো লাগায়, কিন্তু এই যে মেশিনগুলা যে আপনারা দেখতে পাইতরা, এই মেশিন দিয়া আপনে হালও চইতা পারবা, এই মেশিন দিয়া আপনে চাইলে পানি সিঁচতাও পারবা, এই মেশিন দিয়া আপনে চাইলে ধানও কাটিতা পারবা। এবং এই মেশিনর বিষয়ে আরো বিস্তারিত কইমু, এই দোকানর মালিক আছইন ইখানো। এবং এই মেশিনগুলা আপনারা কানো পাইবা, কান থাকি নিতা পারবা, সম্পূর্ণ বিস্তারিত কইমু। এছাড়াও ইখানো আপনারা দেখতে পাইতরা ধান কুটিবারও মেশিন আছে, ইগুলা দি আপনারা ধানও কুটিতা পারবা, ময়দা, চাউল যেন গুড়ি, ইগুলা কুটিতা পারবা এবং বিভিন্ন ধরনর মশলা, হলুদ, মরিচ, এগুলা কুটিতা পারবা। তো আরো বিভিন্ন ধরনর মেশিন আছে। ইখানো পিছে আর একটা মেশিন দেখছি, এই যেন ফরাসর বিচি বা এই ভুট্টা উট্টা গাড়িবার লাগি, বিচি গাড়িবার লাগি মেশিন আছে। তো আপনারারে সব বিস্তারিত দেখাইমু। এখন আমার সামনে আছইন এই দোকানর মালিক। সাব, এই মেশিন দিয়া মানষে কিতা কিতা করতা পারবা? এই মেশিন দিয়া সর্বপ্রথম আপনার বর্তমানে অইলো এই ধান ক্ষেতর সিজন, এই মেশিন নিয়া এক নম্বর মানষে ধান ক্ষেত করতে পারবো। হাল চইতে পারবো। হাল চইতে পারবো। দুই নম্বর অইলো আপনার মানে হাল চইতে সময় কোনো সব জায়গা আছে, টিলা জায়গা আছে, পানি দরকার, এই মেশিন দিয়া মানে পানি তুলতে পারবো। আচ্ছা। তিন নম্বর অইলো যে সময় ধান ক্ষেত শেষ অই গেছে গিয়া, ধান পাকিয়া গেছে গিয়া, এখন কাটা দরকার, এই মেশিনে মানে ধান কাটতে পারবো, ব্লেড লাগাইয়া ধান কাটতে পারবো, পাম্প লাগাইয়া জল উঠাইতে পারবো। আর গাড়িত মানে চলার মতো ধান ক্ষেতর মানে আমরা এই যেটা লাঙ্গল আছে, ফাল আছে, এটা ফালটা আমরা দিয়া দিমু, এটা দিয়ে ক্ষেত করতে পারবো। চাইর নম্বর কাম অইলো যে সময় আমরা সবজি ক্ষেত করি, আলু গল্লি তুলতে লাগে, ও জায়গাত মানে লাঙ্গল একটা আছে, ও জায়গাত লাঙ্গলগু লাগাইলে আলু গল্লি তুলতে পারবো। আচ্ছা, লুটা নিতে পারবো। হ্যাঁ, লুট তুলতে পারবো। আচ্ছা, এখন তো সাধারণত মনে করেন আমরা ইতাত মানষে পাওয়ার টিলার বা বিভিন্ন ধরনর ট্রাক্টর ইউজ করে, ইগুলা তো মনে করেন এক কামর লাগি ইউজ করে। দুই নম্বর মাত অইছে, ইতা থাকি ইগুর দাম কম না বেশ? ইতা থাকি আপনার মানে বহুত কম। আমরা ইখানে নিচে আপনার মানে 50,000 টাকার থাকি শুরু আছে, 50,000 টাকা দি লইয়া আমরা 1 লাখর উপরেও আছে গাড়ি। মানে বহুত মানুষ আছে মানে কিছু মানে বাজেট কম, মানে ক্ষেত লইতো, মানে করতো, গাড়ি লইতো মন আছে, কিন্তু আমরার কাছে আইবো সব ধরনর সব কোয়ালিটি হিসাবে মানে রেটের দামও আমরার গাড়ি আছে। আমরার কাছে যোগাযোগ করি আপনে আইয়া গাড়ি লইতে পারেন। ইগুলা পেট্রোলর না ডিজেলর? আমরার কাছে পেট্রোলও আছে, ডিজেলও আছে। এটা পেট্রোল, এটা ডিজেলও। এটা ডিজেলর? ডিজেলও আছে, পেট্রোলও আছে আমরার কাছে। আর ইটার মানে ওয়ারেন্টি আছে নি কিছু? ওয়ারেন্টি আছে, ইঞ্জিনের ওয়ারেন্টি আছে 1 বছর। 1 বছর। 1 বছর আছে। কিছু মানষর মানে প্রশ্ন আছে যে ইটা হাল চইতে পারবো না, গাড়ি দিব গিয়া, তে কিতা অইবো? তে এর কারণে আর একটা জিনিস আমরা বুঝাইবার লাগবো কইয়া, ও সাইডে তো একটা আমি রিং লাগাইছি, বাইকর অন্য দেখাইন, ও যেটা রিং আছে যে কিছু মানে মিডিয়াম জায়গার মধ্যে ও রিং লাগাইলে গাড়ি ডাবিতো না। আর এর থাকি বেশি নরম জায়গা থাকে তে, একদম নরম জায়গা থাকে তে, তে আমরা ও বস্তু আছে ওটা লাগাই দিলে মানে গাড়ি আর ডাবিতো না। তে ফাল তো লগে থাকবো গাড়ির লগে। জি। আর কাস্টমাররে আমরা ও সেট বা ও সেট যে কোনো একটা সেট আমরা লগে গিফট হিসাবে দেই। যেটা দাম আছে ও দাম হিসাবে আমরা গিফট ওটা একটা লগে মানে আমরা দামর লগে মিলাই একটা দিলাই আর কি। আচ্ছা, এখন আমরা ইটা লগে লগে তাত পাওয়ার টিলার ইউজ করি। জি। ওগুলার থাকি এই মেশিনগুলা আমি দেখি আর অনেক ছোট। তো ওগুলার লাখান চইতে পারবো নি, ওগুলার লাখান টেক করবো নি না কম করবো? আলহামদুলিল্লাহ, যেগুলা মানষে আমরার কাছে গাড়ি নিছে, তারা আইয়া তো মানে আরো গাড়ি লইয়াও দের, গাড়ি নের, যোগাযোগ করের। তারার কওয়া হিসাবে দেখা যায় মানে বিএসটি মানে যেটা গাড়ি আছে, গাড়ি থাকি বিএসটি গাড়ি হিসাব থাকি আরো বেশি কাজ করে যায়। যে জায়গাত বিএসটি কাজ করতে পারে না, ও জায়গাত ও গাড়ি গিয়া সুন্দর মতো কাজ করতে পারে। কিছু জায়গার মধ্যে আছে মানে জায়গা, রাস্তা ছোট, গাড়ি নিতে পারতো না, ইটা গাড়ি আমরা দুইজনে বইয়া নিতে পারবো। আচ্ছা, ওজনও তেমন। ওজনও নাই তেমন। দুইটা মানে যেটা মানে বইয়া নিতে পারে। কিছু জায়গার মধ্যে আছে বেশি নরম, মানে ওজন থাকলে গাড়ি, ওইটা তো খুব একটা ওজন নাই, একদম নরম জায়গার মধ্যে হে চলিয়া দিব গিয়া। আচ্ছা, আর ওজন বিএসটি মনে করেন এক গিয়ার চইতে তখন তেল খাইবো, ইটা ওলা খাইবো নি না? জি না, এর থাকি আরো বেশি কম খাইবো। বিএসটি তো মানে 1 লিটার আপনার 1.5 লিটার উপরে তেল খাই ফেলাইতে। তা আমরা ইটা মানে 1 লিটার এক গিয়ার, এই এক গিয়ারও 1 লিটার তেল খাইবো আপনার। আর এগুলা মানে কাস্টমারে নিতে অইলে ফাইন্যান্স আছে না খালি ক্যাশ? জি না, ফাইন্যান্স নাই, আমরা ইনো সব ক্যাশ। শুধুমাত্র ক্যাশ। ক্যাশ। আমরা বহুত ভাইয়াইন্তর স্বপ্ন আছে, মানে সংসার কিলা চলতাম, টেকা পয়সা নাই, একটা দোকান করতে সময় বহুত টেকা দরকার পড়ে। তো ইনশাআল্লাহ আমরার কাছে আইবার কোনো চিন্তা করার দরকার নাই। একটা মেশিন নিয়া বওয়াইলে ডেইলি কু রুজি আছে ইটা মেশিনও। মানে ইটা মেশিন বওয়াইলে আপনার মানে চাউল আপনার একদম পরিষ্কার করিয়া, জারি জুরি একদম পরিষ্কার করি দিব। এক সাইডে মানে খুদ অইবো, এক সাইডে চাউল অইবো, পরিষ্কার অইয়া যাইবো। কুড়ার লাগি গ্যারান্টি আছে, আমি কুড়া একদম পালিশ করে বারইয়া আইবো। মেশিনগুলা কারেন্টর নি না তেলর? জি না, এগু তেলর মানে সিস্টেম আছে, আর মোটর, এগু তো বর্তমান আছে মোটরর। আচ্ছা। আর কেউ যদি কইন যে আমরা মোটরর দরকার নাই, কারেন্ট ধরাই আমরা, কারেন্ট আমরার দিকে মানে সার্ভিস ভালা না, তখন আপনার মানে ইঞ্জিন লাগাই দেবো, ইঞ্জিনে একটু দাম থোড়া বেশি অইবো। আচ্ছা। আর এমনে কারেন্টর বিল কেমন টানে? জি না, এক মনো আপনার মানে মন হিসাবে গেলে এক মনো 1 টাকা থাকি 1.5 টাকা মানে এক মনো মানে বিল আইবো। এক মন কুটিলে কাস্টমার কাছে কত টাকা লইতে পারেন? কাস্টমার কাছে লইতে পারবো, তোমার কোনো জায়গাত আছে 45, কোনো জায়গাত 60 টাকা লইতে পারবো। আচ্ছা। মোটামুটি 40 থাকি 60 টাকার ভিতরে লইবা, খরচ অইব। খরচ অইব 1 টাকা বা 1.5 টাকা, 2 টাকা লইব। আর ওটা অইলো আপনার মানে মশলা লাগিয়া, ঈদর সিজনো আপনে চাউল কুটিয়া খাইতা, ইটা কুটার এখন দিন গেছে গিয়া। এখন অইলো মানে আধুনিক যুগ হিসাবে কম সময় কম, মানে ওটা মানে চাউল কুটিয়া আমরা পিঠা খাইতে পারবা, হলুদ কুটিয়া আপনার মানে অরিজিনাল বস্তু খাইতে পারবা, মরিচ কুটিয়া খাইতে পারবা, তারপরে চানা কুটিয়া বেসন বানাইতে পারবা। আর এটা অইলো আপনার কিছু কিছু ভাইয়াইন্তে আপনার স্টিলর গ্রাইন্ডার মেশিন আছে নি? জি ভাই, আমরার গেছে মানে স্টিলরও আছে, আর অন্য জিনিসও আছে। আপনার গেছে আইবা, আমরার গেছে আইবা, আইয়া স্টিল অইলো গুড়ির লাগি মেশিন, গুড়ি, হলুদ, মরিচ গুড়ির লাগি, ময় মশলার লাগি। ই মেশিনটা অইলো গিয়া আপনারা যারার বাড়িত মনো করইন ধান কুটিবার মেশিন আছে আগর, বা আপনারা যারা অন্য জাগা থাকি কুটাইলাইন ধান, শুধুমাত্র আপনারা চাউল বা হলুদ মরিচ ওগুলা কুটার লাগিয়া এই ছোট্ট মেশিনটা। আচ্ছা, এই যে মেশিনে চাউল কুটিব, এগুলা মানে চাউল বেশি চুরি করবো নি, না তার নিয়ম থাকবো বা কুড়া তু থাকবো নি, না পুরানি থাকবো? এগু খুব সুন্দর মাত, মানে চাউল মানে ভাঙ্গা খুদ করা এগু মেশিনর কাছে না, এগু মানুষর কাছে, যে চালাইব তার কাছে। ব্লেডগু যদি ছোট করি একদম রাস্তা ছোট করিলাইন তো, তখন হে চাউলটা ভাঙ্গি ভাঙ্গি বার অইয়া আইব। ব্লেডগু মানে এক মাপে বওয়াইতে লাগবো, মানে যাতে ধানও মানে একটাও বার অইতো না, চাউলও ভাঙ্গিত না, ব্লেডটা আমরা বওয়ানির লাইনটা দেখাই দিমু। আর কুড়ার লাগি ইনশাল্লাহ আমি গ্যারান্টি আছে। আর নিজে ব্যবহার করি, শুধু বেচিয়ার না, নিজেও ব্যবহার করি এটা। মানে কুড়া একদম পালিশ কুড়া সুন্দর কুড়া বার অইয়া আইব। আর চাউল খুদ অইতো না অইতো, এটা মানে ব্লেডর কাছে, ব্লেডগু বওয়ানি আছে। আর এটার রেট কিতা পড়ে? এটা রেট পড়বো আপনার মানে 42,000 পড়বো। মানে চাউল, গুড়ি, ই সেট পড়বো। পুরা সেট সহ। সেট, 42,000 পড়বো। শুধুমাত্র গুড়ির ইগু? শুধুমাত্র গুড়ি, ওগু পড়বো আপনার 32,000 পড়বো। এগুর বিষয় অইলো মানে আজকাল মানে সবজি খেতর সময় মানে কাম করা মানুষ খুঁজাইতে খুব কম পাওয়া যায়, কাম করা মানুষ পাওয়া যায় না। কিছু মানুষ সময় 1 কিয়ার, 1.5 কিয়ার, 2 কিয়ার খেত করতা, আলু খেত করতা, ফরাসি লাগাইতা, মকই লাগাইতা, ও বিচির, ওগুর মানে বিচিটা লিয়া আপনার যেলা ঠেলাইছইন, ওলা ঠেলাই ঠেলাই গেলে গিয়া, আলহামদুলিল্লাহ, বেশি জাগাত গাড়ি আছে গিয়া। মানে গল্লি করা লাগতো না, লোক তোলা লাগতো না, কিছু করা লাগতো না, হ্যাঁ, নিজে নিজে ঠেলিয়া আপনার বেশি জাগাত গাড়ি তৈরি গিয়া। এগুর রেট কিলা পড়ে? এগুর রেট হলো আপনার মানে 10,000 পড়বে। আচ্ছা। তো আপনারা দেখিলিছইন নিশ্চয় ইখানো কিতা কিতা মেশিন আছে। এখন আপনার কাস্টমারে আইলে দোকানর অ্যাড্রেস কিতা, নাম কিতা? দোকান অইলো আপনার শাহিন মেশিনারি, লালা চন্দ্রপুর, পার্ট 1। আপনার ভিডিও দেখিয়া যদি কেউ যদি আয়, তে আপনার একটা তো অফার হিসাবে আমরা দিয়ার, কেউ যদি ভিডিও দেখিয়া যদি আয় আপনার, তে মেশিনর মধ্যে রইব টেকা 2,000 টেকা ডিসকাউন্ট রইব, আর গাড়ির মধ্যে টেকা মানে 5,000 টেকা ডিসকাউন্ট রইব। তাও লগে আমরা এগু আমরা মানে গাড়ির লগে আয় না হিসাবে কাস্টমারদের আমরা গিফট হিসাবে ওটা রিং এগু দেই, কেউ রিংর দরকার পড়ে রিং দেই, কেউ মানে দাম খেয়ে দিলে দরকার পড়ে দাম খেয়ে দিলে আমরা একটা দেই। তো আপনারা নিশ্চয় বিস্তারিত এই বিষয়ে হুনছইন এবং দেখছইন। এখন অইলো কি, আপনারা যদি আর কিছু জানার থাকে, তাইলে আপনারা স্ক্রিনো কন্ট্যাক্ট নাম্বার দেওয়া আছে, আপনারা ফোন করিয়াও জানতা পারবা। আর আপনারা যারা আইতা চাইন, ইখানো দোকানো আইয়া নিতা পারবা। আমরা আগেও একবার এই দোকানর ভিডিও বানাইছিলাম, অনেক কাস্টমারে আইয়া নিছইন। তো এখন আপনারা কইয়ার যারা দরকার, আপনারা আইয়া নিতা পারবা। যদি ইখানো আইতে কেউ বেড়া লাগইন, আপনারা কন্ট্যাক্ট নাম্বারো যোগাযোগ করিয়া অ্যাড্রেস জানিয়া আইতা পারবা। ধন্যবাদ।